ก้าวตามรอยพระบาทพระพุทธองค์ ด้วยใจมั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม ขอก้าวตามรอยพระบาทพระพุทธองค์ ด้วยใจมั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม อยู่ที่ความตั้งใจและมั่นคง ขอนอบน้อมพระรัตนตรัย กราบคารวะพระเถรานุเถระ กราบคารวะพระอาจารย์พระครูเกษมพิษโสภณ ผู้อำนวยการสถานีวิทยุวัดพิษโสภาราม คารวะพระอาจารย์พระครูศรีสุตตาลังการ เจ้าคณะอำเภอเขมราฐ ขอความสุขความเจริญจงมีแก่แฟนรายการธรรมะบูรณาการทางอากาศทุกท่านทุกคนที่อยู่ทางบ้าน ตลอดถึงขอความสุขความเจริญแก่คุณสันเพชร ดำบันดีโด เจ้าหน้าที่ทางสถานี วันนี้เป็นวันอังคารที่ 5 เดือนพฤษภาคม 2569 ตรงกับวันแรม 4 ค่ำ เดือน 6 ในหัวข้อธรรมะบูรณาการทางอากาศ อาตมาภาพพระครูปริยัตยานุการ ก็เข้ามาในรายการ เพื่อจะได้นำสาระธรรมะมาสนทนาเจรจาพบปะพูดคุยท่านผู้ฟังให้เกิดความรู้ความเข้าใจ เป็นการสนทนา แล้วก็แลกเปลี่ยนความคิดเห็นกับผู้ฟัง ส่วนจะเว้าเรื่องใดนั้น เป็นแนวใดนั้น ก่อนอื่นก็ขออนุโมทนา เจ้าภาพเจ้าศรัทธาที่เป็นผู้มีคุณูปการต่อสถานีวิทยุโดยดีเสมอมา โดยการเป็นเจ้าภาพบาตรออมบุญ กองทุนหนุนกองธรรม เป็นเจ้าภาพรายเดือน เป็นเจ้าภาพรายปี เป็นเจ้าภาพในงานเทศกาลต่างๆ เพื่อให้ทางสถานีเฮาได้ใช้จ่ายในค่ากระแสไฟฟ้า ค่าอิเล็กทรอนิกส์ ค่าอุปกรณ์ต่างๆ ที่จำเป็นต้องใช้ แล้วก็เป็นผู้ที่มีคุณูปการต่อวัดวาศาสนา บางครั้งก็วัดบ้านเฮาเอง บางครั้งก็วัดบ้านอื่น โดยเจ้าภาพเจ้าศรัทธาก็ถวายจตุปัจจัยเพื่อสร้างอุโบสถแหน่ สร้างศาลาการเปรียญแหน่ สร้างกุฏิวิหาร โรงครัว ห้องน้ำ ห้องสุขา ตลอดถึงถนนหนทาง เพื่อให้ทั้งวัดทั้งวาได้ใช้สอยในโอกาสต่างๆ ในงานของวัดต่อไป อีกส่วนหนึ่งก็ขออนุโมทนาเจ้าภาพเจ้าศรัทธาที่ได้ช่วยเหลือกุลบุตรผู้ที่เข้ามาบวชมาบรรพชาในพระศาสนา ด้วยการให้ทุนการศึกษาแก่ลูกแก่หลาน ให้ลูกหลานเหล่านั้นได้ศึกษาด้านนักธรรม ด้านพระบาลี แล้วก็ด้านปริยัติสามัญ เชื่อแน่นอนว่าบรรดาลูกหลานเหล่านั้นเพิ่นได้รับการศึกษาแล้ว ก็จะได้นำพระธรรมคำสอนที่เกิดขึ้นจากการศึกษาเล่าเรียน ได้นำไปสั่งสอนผู้เกิดใหม่ในรุ่น ให้เกิดความรู้ความเข้าใจต่อไป ก็ถือว่าเฮาเป็นผู้มีคุณูปการต่อพระศาสนาในด้านหนึ่ง นอกจากนั้นก็ขออนุโมทนาเจ้าภาพเจ้าศรัทธาที่ได้ช่วยเหลือวัดวาอาราม ซึ่งมีการประพฤติวัตรปฏิบัติธรรม โดยกระทั่งว่าทางวัดพิษโสภารามเพิ่นก็มีงานปฏิบัติธรรมตลอดปี แล้วก็ ณ ปัจจุบันนี้ก็มีทั้งบ้านวัดบึงหอม บ้านบึงหอม ตำบลหนองผือ อำเภอเขมราฐ เพิ่นก็มีการประพฤติวัตรปฏิบัติธรรมมาหลายมื้อแล้ว ตั้งแต่วันที่ 1 มื้อนี้ก็เป็นวันที่ 5 แล้ว ก็ขอเชิญชวนญาติโยมผู้ที่มีความต้องการอยากจะไปถวายภัตตาหารเพล หรือความพร้อม ไปถวายภัตตาหารเช้า ภัตตาหารเพล พร้อมตอนใดไปตอนนั้น เพื่อได้ช่วยเหลือทำนุบำรุงพระเจ้าพระสงฆ์ เพราะว่าคณะครูบาอาจารย์เพิ่นก็มีจำนวนหลาย ไปประพฤติปฏิบัติธรรมอยู่หั่น ก็ขอเชิญชวนญาติโยมพี่น้องได้ไปทำบุญทำกุศลนำเพิ่น เป็นการทำนุบำรุงพระพุทธศาสนา เพื่อเปิดโอกาสให้แก่กุลบุตร ผู้ที่เข้าไปศึกษา ไปบรรพชา ไปบวชศึกษาพระธรรมวินัย ไปเมื่อบวชแล้ว ลูกหลานที่ได้ไปบวชไปศึกษาประพฤติปฏิบัติ ก็สิได้ฮู้ข้อวัตรปฏิบัติในการบวช ในการเป็นพระเจ้าพระสงฆ์ ในการบวชเป็นพระภิกษุสามเณร เพราะว่าถ้าเฮาบ่ส่งเสริม เพิ่นก็สิบ่ได้ศึกษาในด้านนี้ ถ้าเพิ่นได้ศึกษาแล้ว เพิ่นก็เกิดความรู้ความเข้าใจ บางครั้งบางทีเพิ่นก็เรียกว่าเพิ่นพอใจในการประพฤติปฏิบัติ บุญมาบารมีอาจจะอยู่ในพระศาสนาต่อไปก็ได้คือกัน เพราะว่าหลักเกิดจากการศึกษาหลักธรรมวินัยนี่ ศึกษาเรียนหลักธรรมวินัยก็เป็นเหตุให้กุลบุตรกุลธิดาเพิ่นเข้าใจแล้วก็ต้องการอยากจะศึกษา อยากจะบวชต่อไป ประพฤติปฏิบัติต่อไป เมื่อบวชไปแล้วก็จำเป็นต้องศึกษาด้านปริยัติ ปริยัติแล้วก็ต้องมีปฏิบัติ ปฏิบัติแล้วเกิดปฏิเวธ ก็สิเป็นผู้ทำพระศาสนาเฮาให้ยืนยาวต่อไป นี่คือเป็นการเป็นผลในเบื้องต้น แล้วก็นอกจากนั้น สำหรับมื้อนี้ ทางวัดหนองบัว วัดหนองบัว ตำบลขามป้อม เพิ่นก็มีงาน ก็ผ่านไปเรียบร้อย ผ่านไปเรียบร้อย เพิ่นมีงานฉลองพระเปรียญธรรม เปรียญธรรมหกประโยค เพราะว่าลูกหลานอาตมาก็ได้เว้ามามื้อก่อนๆ ได้เว้ามากับอาจารย์พระครูศรีสุตาลังการ ว่าผู้ที่ได้เข้ามาบวชมาศึกษาในด้านปริยัติแล้ว แล้วก็เป็นผู้ที่มีความสามารถ เป็นผู้ที่หายาก แล้วก็อายุยังน้อย คิดว่าต่อไปคันถ้าเพิ่นยังมั่นคงอยู่ในพระศาสนา ก็คงจะได้เป็นหลักในการประพฤติปฏิบัติ ในการเป็นผู้นำ คงอาจจะเป็นได้ต่อไป เพราะว่าตอนนี้อายุเพิ่นก็ยังน้อยๆ อยู่ อายุเพิ่ง 20 บ่ทันได้หลาย ต่อไปคิดว่าคันถ้าเพิ่นแน่นอยู่ในพระธรรมวินัย อาจจะเป็นผู้ที่มีโอกาสนะ โอกาสในการจะเป็นผู้นำชุมชน แล้วก็ได้ บางทีอาจจะย้อนมาสู่ทั้งบ้านทั้งวัดเฮาต่อไป เป็นหลักไทย เป็นหลักไซไม้เท้าต่อไป เพิ่นก็มีการฉลองมื้อเช้านี้ มีการฉลอง มีครูบาอาจารย์มา มีการเจริญพุทธมนต์ มีการเจริญชัยมงคลคาถา อ่านประวัติ อ่านความเป็นไปเป็นมา แล้วก็ได้รับความ เรียกว่าความในใจของผู้นำต่างๆ ก็ถือเป็นเรื่องดี เป็นการให้กำลังใจ เป็นขวัญกำลังใจ ผู้ที่มาบวชเข้ามาแล้ว ได้ถึงเปรียญธรรมหกประโยค บ่แม่นธรรมดาเด้ อีกสามประโยคก็จบเปรียญธรรมเก้า เมื่อเปรียญธรรมเก้าแล้ว โอกาสที่เป็นผู้ใหญ่ในพระศาสนานี่ก็มีหลาย นี่คือเป็น คุยกัน เป็นเรื่องที่ว่าเล่าสู่กันฟัง นอกจากนั้นก็เพิ่นก็ได้เลิกฉันภัตตาหารเพล แล้วก็กลับวัดกลับวาต่อไป ทีนี้มื้อนี้ก็ได้ทราบ แต่ก่อนก็บ่ได้คิด เพราะว่าทั้งพระเดชพระคุณเจ้าคณะจังหวัด เพิ่นว่าเป็นวันอายุเพิ่น เป็นวันอายุวัฒนมงคลเพิ่นมื้อนี้พร้อม ก็บ่ได้จื่อ บ่ได้ยิน บ่ได้ทราบ ก็เลยบ่ได้ เรียกว่าบ่ได้ไป เห็นแต่ทั้งเจ้าคณะอำเภอเพิ่นไปถวายมุทิตานำเพิ่น เห็นเพิ่นส่งออกในไลน์อยู่ แต่ก็บ่มีผู้ใดได้ไป เพราะว่าบ่ฮู้บ่ทราบ หรือว่าตกข่าว บ่ได้ฟังในรายการเพิ่น แล้วก็ ก็บ่ได้แจ้ง ทางคณะสงฆ์ก็บ่ได้แจ้ง ก็เลยบ่ฮู้ทราบ มื้อก่อนก็บ่ได้เข้าประชุมนำเพิ่น ก็บ่เป็นหยัง ก็ผ่านไปแล้ว ฉะนั้นในหัวข้อมื้อนี้ คิดไปคิดมาก็จักสิว่าจั่งใดบาดนี้ สิดึงเรื่องนั้นดึงเรื่องนี้ คิดไปคิดมา ก็จำได้แต่ว่าเคยได้เล่าเรื่องเกี่ยวกับว่า ฟ้าฝนชลธา มันมาสามทางสี่ทาง แต่ก็ฮ้องมาจากกัน เพิ่นว่างัวสิมาชนกัน แต่ว่าก็บ่ชน ผ่านไปซื่อๆ โคตึกสามโตแล่นมาชนกัน ฮ้องมาคนละทาง จบกลางก็แตกสลายไป เป็นเรื่องพุทธทำนายบ่ ก็เลยมาค้นเบิ่งว่า ก็เลยมาเบิ่งพุทธทำนาย บาดนี้ พุทธทำนายนี่ก็เป็นหัวข้อที่เคยเว้ามาแต่ก่อน เคยเว้ามานานแล้ว ฉะนั้นมื้อนี้ก็เลยว่าสิคุยเรื่องพุทธทำนาย พุทธทำนาย ทำนายอิหยัง ผู้เพิ่นเรียบเรียงก็เพิ่นว่าธรรมโชติ รวมธรรมะน่าสนใจจากพระไตรปิฎก โดยภาษาง่ายๆ เพิ่นว่าเพื่อคนรุ่นใหม่เข้าใจ พุทธทำนายในที่นี้เพิ่นกล่าวถึงเรื่องพระพุทธองค์ได้ทำนายพระสุบิน ก็คือทำนายฝันของพระเจ้าปเสนทิโกศล จำนวน 16 ข้อ ซึ่งพุทธองค์เนี่ยทำนายว่าเหตุการณ์เหล่านั้นจะเกิดขึ้นในยุคสมัยที่ศาสนาจะเสื่อมลง คือบั้นปลายของพระศาสนา บั้นปลายก็คล้ายๆ ว่า คือ ณ ปัจจุบันนี่ถือว่าเป็นบั้นปลายแล้วเด้ เคิ่งตอนปลายแล้ว เพิ่นกล่าวไว้ก็บ่ฮู้ว่าผู้ใดเป็นผู้กล่าวคือกัน เพิ่นกล่าวว่าพระศาสนาจะอยู่ได้ 5,000 ปี 5,000 ปีนี่คือสิเบิดในช่วงนั้น ช่วง 5,000 ปี แต่ว่าบาดนี้บ่แม่นว่าสิเบิดตุ๊ดปุ๊ดโลด ก่อนสิเบิดไปก็มันก็สวยลง คือกันกับแก่งค้อนขึ้นบนอากาศ แก่งหินแก่งหยังขึ้นบนอากาศ ขึ้นไปฮอดเคิ่งหนึ่งมันก็สิงอลงมา เคิ่งหนึ่งก็คือ 2,500 2,500 ตอนนี้โค้งลงมาแล้ว ตอนนี้โค้งมาฮอดเท่าใด ก็คือถ้านับทั้งขึ้นทั้งลงก็ 2,569 2,500 ลงมา 69 ปีละบาดนี้ 69 ปีก็สิเกิดต่างๆ นานาไปเรื่อยๆ ตามยุคตามสมัย ตามเหตุตามการ ตามเหตุตามผลที่จะเกิดขึ้น เรื่องใดควรเกิด เรื่องใดที่สมควรที่เป็น เรื่องใดจำเป็นต้องเป็น เพิ่นก็เลยว่า นี่ล่ะ ในช่วงว่าพระสุบินนิมิตของพระเจ้าปเสนนี่ก็สิเกิดขึ้นภายหลัง 2,500 พุ้นล่ะ คือขาลง ขาลงจั่งสิเกิด แต่ปัจจุบันนี้เพิ่นก็ว่าเกิดขึ้นมาแน่แล้วเด้ เกิดขึ้นมาแน่แล้ว แต่ว่าบางคนก็สิบ่ฮู้จักว่าจักเกิดเรื่องหยังแน่ จักมีแนวใดแน่ ก็เลยมีหัวข้อว่าอรรถกถาพระไตรปิฎก อรรถกถาพระไตรปิฎกเนี่ย มหาสุบินชาดก เอกนิบาตชาดก ขุททกนิกาย เนื้อเรื่องที่เป็นเรื่องรายละเอียด นี่ก็นำมาจากคัมภีร์ชั้นอรรถกถา ก็คือชั้นแก้ออกมาแล้ว ซึ่งขยายความพระไตรปิฎกอีกที ในพระไตรปิฎกก็จะมีเฉพาะหัวข้อความฝันแต่ละข้อ แต่ละหัวข้อเท่านั้น แล้วก็ซึ่งบ่สามารถเปรียบเทียบกับพระไตรปิฎกภาษาไทย ฉบับมหาจุฬาลงกรณราชวิทยาลัยได้ แต่ว่าเพิ่นก็เอามาขมวดใส่กัน ก็คือมาเทียบคือกันว่า วันหนึ่ง เพิ่นเทียบออกมาแล้วว่าวันหนึ่งนี่พระเจ้าปเสนทิโกศลมหาราช เพิ่นทรงเข้าสู่นิทรา คือนอนหลับ บ้านเฮาว่าเข้าสู่การนอนหลับ ในราตรีกาล ก็คือกลางคืน ก่อนสิแจ้ง บาดนี้ ก่อนสิแจ้งมื้อนั้น แสดงว่าเพิ่นนอนหลับไหล นอนหลับไหล หลับแบบ คือคนสิมีว่านอนแบบหลับยาว ฝันยาวๆ ก็สิมีแนวนั้นเด้ เพิ่นว่าฝันยาวๆ บางคนนี่ฝันแล้วตื่นขึ้นมา ว้า มันคือฝันคักฝันแน่ นอนต่อไป ฝันต่ออีกก็มีเด้บาดนี้ เป็นแนวนั้น น นี่พระเจ้าปเสนก็คล้ายๆ กันคือกัน เพิ่นเข้าสู่นิทรารมณ์แล้วนี่ ในราตรีกาลก็คือกลางคืนนี่ ในปัจฉิมยามนี่เพิ่นฝัน คือบอกภาษาบ้านเฮาว่าเพิ่นฝัน ฝันเห็นนิมิตอันใหญ่หลวง 16 ประการ เมื่อเห็นแล้วบัดนี้ทรงตระหนกพระทัย สะดุ้งตื่น ก็คือย้าน ทรงตื่นพระทัย ตกสะดุ้งตื่นขึ้นมาจากการบรรทม แล้วก็พระองค์ก็คิดว่า เฮาเห็นสุบิน เฮาเห็นนิมิตแนวนี้แล้วนี่ สิมีหยังน้อเกิดแก่เฮา อันนี้คือธรรมดากษัตริย์ เพิ่นว่าถ้าเพิ่นฝันบ่ดีแล้วนี่ เพิ่นว่าฝันร้าย คนทั่วไปก็สิคิดแนวนั้นคือกันนั่นล่ะ ฝันมานี่ บางคนก็ฝันมา เมื่อคืนนี่ฝันจั่งซี้ มันสิตัวใดน้อ เพิ่นว่า โอ้ บ่แม่นเนาะ ฝันแนวนี้มันเกี่ยวกับหยังน้อ เพิ่นว่า ก็สิมีล่ะว่าพวกคนฝันมา ฝันอันแนวนี้มันสิเป็นเลขหยังน้อ เพิ่นว่า ก็มีคือกันนั่นล่ะ แต่พระองค์ก็คือสิบ่ฝันเกี่ยวกับแนวนั้นดอก เพิ่นฝันแล้วเพิ่นก็คิดว่าสิมีหยังเกิดขึ้นกับเพิ่น เป็นอันตรายบ่ แก่ชีวิตเพิ่นบ่ หรือว่ามันสิมีความ เกิดความคุกคาม หรือว่ามรณะภัยสิคุกคามเพิ่นบ่ เพิ่นก็ทรงประทับเหนือแท่นไสยาสน์นั่น คือหม่องนอนอยู่หั่นล่ะ นอนอยู่หม่องบรรทมนั่นล่ะ บ่ทันลุก จนล่วงราตรีกาล บาดนี้ จนว่าแจ้ง คือนอนตื่นมาแล้ว นอนบ่หลับอีก จนว่าแจ้ง คันรุ่งเช้ามาแล้วนี่ พวกปุโรหิตก็เข้าไปเฝ้า ไปกราบทูล ไปทูลถามเพิ่นว่า ข้าแต่มหาราช พระองค์บรรทมเมื่อคืนนี่สนุกดีบ่ มีความสุขบ่ เพิ่นก็ถามว่า อาจารย์ เพิ่นว่า เพิ่นคือให้คำเอิ้นทางปุโรหิตว่า อาจารย์ เฮาบ่มีความสุข สิมีความสุขได้จั่งใด เพิ่นว่า เมื่อคืนเฮาฝันตอนใกล้รุ่งแล้ว ตอนใกล้สิแจ้ง ค่อนสิแจ้ง ฝันเห็นนิมิต 16 ข้อ ตั้งแต่เห็นสุบินนิมิตเหล่านั้น เฮาถึงความหวาดกลัว เฮาย้านเป็นกำลังเด้อนี่ ย้านสั่นสายอยู่ เพิ่นว่า พวกปุโรหิตนี่ก็กราบทูลว่า ข้าแต่มหาราช พระองค์ก็แก้ความฝันมาเบิ่ง ทรงเล่าความฝันมาเบิ่ง ถ้าพวกข้าพระองค์ได้สดับแล้ว ได้ยินแล้ว ก็สิทำนายถวายพระองค์ พระองค์ก็เลยให้พระองค์นั้นเล่านิมิตสู่ฟัง เล่าความฝันสู่ฟัง เพราะเหตุนั้นสุบินนั้น เพิ่นก็เล่าบาดนี้ ก็เล่าสู่ปุโรหิตฟัง พวกปุโรหิตได้ฟังแล้ว พากันสลัดมือบาดนี้ พากันสลัดมือ คือซิดมือ คืออาจสิทำมือเป็นโบกมือ โบกไม้โบกมือ เมื่อพระราชาไปเห็น เมื่อพระองค์ได้เห็นแล้วว่า ก็ถามว่า มันเป็นหยังว่าซั่น พวกท่านคือแสดงอาการจั่งซี้ คือพากันสลัดมือแนวนี้ มันสิมีหยัง เพิ่นว่า พวกพราหมณ์ก็จึงพากันกราบทูลว่า ข้าแต่มหาราช พระสุบินทั้งหลายนี่ ที่พระองค์ได้สุบินมานี่ ร้ายกาจนักหนา พระราชาเพิ่นแฮ่งตื่นอยู่แล้ว ก็เลยว่ารับสั่งถามว่า มันเป็นแนวใด ความสุบินเหล่านี้มันเป็นอิหยัง มันมีเหตุผลประการใด พวกพราหมณ์ก็จึงพากันกราบทูลว่า มันสิมีอันตรายในสามอย่าง ก็คือ หนึ่ง อันตรายแก่ราชสมบัติของพระองค์ ว่าซั่นเด้อบาดนี้ ก็คือราชสมบัติคือบัลลังก์นั่นเอง สอง อันตรายคือโรคจะเบียดเบียนพระองค์ สิเป็นโรคเป็นภัยแล้วข้าน้อย คันถ้าบ่ซั่นก็ได้ เพิ่นว่า สาม อันตรายแก่พระชนม์พระองค์ พระองค์ก็สิ้นพระชนม์พู้นแหล้ว บัดหนักๆ เข้า เพิ่นแฮ่งย้าน บัดพระราชาย้านแฮง เพราะว่าได้ยินฟังแล้วว่า อันหนึ่ง ราชสมบัติอาจสิโดนแย่ง โดนทำลาย โดนชิงบัลลังก์นั้นไป อันที่สองนี่โรคภัยเบียดเบียน อันที่สามอันตรายต่อพระชนม์ชีพ ก็คือสิย้านเป็นย้านตายพู้นล่ะ อย่างใดอย่างหนึ่งสิเกิดขึ้นกับพระองค์พู้นล่ะ พระราชาก็แฮ่งย้านแฮงบาดนี้ ก็เลยถามว่า พอสิแก้ไขได้บ่ พวกท่าน พวกอาจารย์แก้ไขได้บ่ หรือแก้ไขบ่ได้ พราหมณ์พวกนั้นก็เลยกราบทูลว่า ขอเดชะ การสุบินหรือว่าพระสุบินเหล่านี้ หมดทางแก้ไขไปแน่แท้ เพราะร้ายกาจยิ่งนัก แต่ว่าข้าพระองค์ทั้งหลายนี่จะกระทำพอให้แก้ไขได้ เพิ่นว่า ขู่ซะก่อนนะว่า โอ้ย มันยากแฮงแล้วข้าน้อย ยากแฮงหลาย เพิ่นว่า เพราะว่ามันเบิดทางแก้ไข สุบินนิมิตเนี่ยเบิดทางแก้ไข มันรุนแรง แต่ว่าข้าพระองค์ทั้งหลายนี่ก็สิพอจะทำให้แก้ไขได้ เมื่อพวกหม่อมฉันบ่สามารถแก้ไขได้นี่ ข้าพวกหม่อมฉันบ่แก้ไขสุบินนิมิตแนวนี้ ขึ้นชื่อว่าความเป็นผู้สำเร็จราชการ สำเร็จการศึกษา มันก็สิมีประโยชน์หยัง คือหมายความว่าถ้าแก้ไขบ่ได้นี่ พวกเพิ่นนี่เป็นผู้ได้ศึกษามาหลายนี่ ก็สิมีประโยชน์อิหยัง เพิ่นว่า คันแก้ไขความฝันส่ำนี้บ่ได้ แก้ไขเหตุการณ์ส่ำนี้บ่ได้ ฉะนั้นพระราชาเพิ่นก็เลยว่า อาจารย์ทั้งหลาย ให้พวกท่านนี่ทำจั่งใดก็ได้ เพิ่นว่า ให้มันคลี่คลายลงได้ ให้มันคลี่คลายจากหนักให้เป็นเบา เฮ็ดจั่งใดก็ได้ ขอให้พวกอาจารย์ทั้งหลายนี่ซ่อยแหน่ เพิ่นว่า ซ่อยคลี่คลายจากการร้ายให้เป็นการดีลงแหน่ เพิ่นสิยินดี เพิ่นสิยินดี ยินดีหลาย เพิ่นให้ซ่อยเพิ่น พวกพราหมณ์ก็พากันกราบทูลว่า ข้าแต่มหาราช พวกข้าพระองค์ต้องการบูชายัญด้วยวัตถุสี่อย่าง วัตถุอย่างละสี่ทุกอย่างพระเจ้าข้า สี่อย่างนี่ก็พระราชาก็ทรงสะดุ้งพระทัย ตรัสว่า อาจารย์ทั้งหลาย ถ้าเช่นนั้น เฮาขอมอบชีวิตไว้ในมือของพวกท่าน ขอพวกท่านรีบกระทำตามสวัสดีแก่เฮาโดยเร็ว พวกพราหมณ์ก็ดีใจแล้วบาดนี้ เพราะว่าพระราชานี่มอบอำนาจให้แล้ว เพิ่นก็พากันร่าเริงยินดีแล้วบาดนี้ เพิ่นสิหาเงินหาทองเด้ บาดนี้ พวกปุโรหิตเพิ่นก็ได้ ก็เลยพากันไปคุยกัน เพิ่นว่าพวกเฮานี่ต้องได้รับทรัพย์มากมายแน่นอน จักต้องได้ของเคี้ยวกินมากมาย แล้วพากันกราบทูลปลอบพระราชาว่า ข้าแต่มหาราชเจ้า อย่าได้วิตกกังวลเลย แล้วพากันออกจากราชนิเวศ จัดทำหลุมบูชายัญที่นอกพระนคร จับฝูงสัตว์สี่เท่า บาดนี้ ฝูงสัตว์สี่เท่าก็สิมีพวก เห็นแล้ว พวกแพะ พวกแกะ พวกหยังนี่ล่ะ ที่แน่ๆ นี่แพะนี่มีแน่นอน แพะ จนขึ้นได้ชื่อว่าแพะรับบาป แพะรับบาปนี่ อิหยังฆ่าหยังก็ฆ่าแต่แพะนั่นล่ะ มีแพะ มีงัว มีควาย มีพวกนี่ล่ะ คือสัตว์สี่เท่า เอามามัดไว้ใส่หลัก เพื่อบูชายัญ รวบรวมฝูงนกไว้เสร็จแล้ว คือเอามารวมกัน เอามารวมกัน พวก บาดนี้ก็เที่ยวควักไขว่ไปมา กล่าวหา กล่าวว่า เฮาควรจะทำสิ่งนี้ เฮาควรจะทำสิ่งนี้ คือไปจับพวกสัตว์สี่เท่า ก็สิมีแพะ มีแกะ มีงัว มีควาย เอามาแล้ว เสียงลูก เสียงหลาน พวกสัตว์เหล่านั้นก็ฮ้องกันแซวๆ บาดนี้ มันฮ้องนำลูกนำหลานมันแหละ มันพากลูกพากหยังมา ฮ้องเป็นแซวๆ ในครั้งนั้น พระนางมัลลิกา พระนางมัลลิกาเทวีนี่ ได้ยินเสียงบาดนี้ ก็เข้าไปเฝ้าพระราชา กราบทูลถามว่า ข้าแต่มหาราชเจ้า พวกพราหมณ์พากันเที่ยวควักไขว่ไปมา มีเรื่องอิหยังน้อ เพิ่นว่า พระราชาก็ตรัสว่า แน่ นางผู้เจริญ เธอมัวแต่สุขสบาย จึงบ่ฮู้ว่าอสรพิษมันสัญจรอยู่ใกล้ๆ หูพวกเฮา พระนางทูลถามว่า ข้าแต่มหาราช เรื่องนี้คืออิหยัง เพิ่นว่า พระราชาก็สั่งว่า เฮาฝันร้าย เฮาฝันร้าย มื้อคืนนี่ฝันร้ายแฮง แล้วก็ไปถามพวกอาจารย์เพิ่น อาจารย์เพิ่นก็เลยถามว่า เพิ่นก็เลยแก้ว่า อันตรายทั้งหลายทั้งปวงนั้น สามอย่างนี่มันสิเกิดขึ้น บ่อย่างใดก็อย่างหนึ่ง เพิ่นว่า หนึ่งก็คือราชบัลลังก์เฮาสิถึงการพังพินาศสูญเสีย สอง เฮาสิเป็นโรคเป็นภัย สาม ก็เฮาถึงอาจตายได้ พวกอาจารย์เพิ่นก็เลยซอยบำบัดอันตราย ด้วยการบูชายัญ จึงต้องสัญจรไปมา เลาะไปเลาะมา เว้าสัญจร เว้าหยัง เว้าเรื่องนั้นเรื่องนี้มา เพื่อซอยเฮา เพิ่นว่า พระนางมัลลิกาก็กราบทูลว่า ข้าแต่มหาราช ก ก็ผู้ที่เป็นยอดพราหมณ์ในโลก พร้อมทั้งเทวโลก ทูลกระหม่อมได้ทูลถามแล้วบ่ ถึงอาการที่พระสุบินนั่น พระองค์ได้ถามแล้วบ่ คือเพิ่นแก้ว่ายอดพราหมณ์ก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้านั่น ไปถามเพิ่นแล้วบ่ พระราชาก็เลยถามนางว่า คำว่าพราหมณ์ ยอดพราหมณ์ในโลก พร้อมทั้งเทวโลกนะ แม่นผู้ใด เพิ่นว่า นางก็บอกว่า ยอดพราหมณ์ในโลกก็ พร้อมเทวโลกก็คือ องค์สมเด็จพระสัมมาสัมพุทธเจ้า หรือที่เฮารู้จักว่ามหาพราหมณ์โคดม ผู้เป็นตถาคตหมดกิเลส หมดสิ้นแล้ว จากเพิ่นกิเลสหมดสิ้นแล้ว เป็นสัพพัญญู เป็นบุคคลผู้เลิศในโลก พร้อมทั้งเทวโลก ก็คือพระผู้มีพระภาคนั่น เพิ่นทรงทราบ ทรงรู้ว่าสุบินนี่แน่นอน ก็ขอพระองค์นี่ได้ดำเนินไปกราบทูลพระองค์เถิด เพิ่นว่า พระราชาก็เลยว่าซะ ดีละ เพิ่นก็เลยเสด็จไป เสด็จไปยังพระวิหาร เสร็จแล้วก็ถวายบังคมพระศาสดาแล้วประทับอยู่ พระศาสดาทรงพระสุรเสียงอันไพเราะ ตรัสถามมหาบพิตร ตรัสถามว่ามหาบพิตร เหตุใดพระองค์จึงเสด็จมา ดุจมีราชกิจด่วน คือเพิ่นฟ้าวไปฟ้าวมา เหื่อบ่ทันหมดซ้ำ พระองค์ก็ตรัสถามว่ามหาบพิตร มีเหตุอิหยังน้อ คือเสด็จมาด่วนๆ คือฟ้าวคือฟั่งแท้ พระราชาก็กราบทูลว่า ข้าแต่พระองค์ผู้เจริญ มื้อเช้านี่ค่อนสิแจ้ง ข้าพระองค์ก็ฝัน เพิ่นว่า ฝัน 16 ข้อ เมื่อความฝัน 16 ข้อนี่ สะดุ้งตื่นขึ้นมา มันเป็นเรื่องที่น่ากลัวน่าย้าน ข้าพระองค์ก็เลยย้านแล้วก็เลยบอกคำสุบินนั่น แก้คำสุบิน แก้ความฝันนั่นให้แก่พวกมหาพราหมณ์ พวกมหาพราหมณ์ก็ทำนายว่า ข้าพระองค์นี่ สุบินฝันนี่ฝันร้ายแรงยิ่งนัก เพื่อระงับสุบินเหล่านั้น เพื่อระงับเหตุเพศภัยเหล่านั้น เพิ่นให้ข้าพระองค์นี่ต้องจัดทำเรื่องการบูชายัญ โดยยัญวัตถุสี่อย่างครบ อย่างละสี่ครบทุกอย่าง แล้วพากันเตรียมบูชายัญฝูงสัตว์เป็นอันมาก เพราะว่าเพื่อแก้มรณภัยคุกคาม ข้าแต่พระองค์ ข้าแต่พระผู้มีพระภาค พระองค์เป็นบุคคลผู้เลิศในโลก ไญยธรรมที่เข้าไปกำหนดในอดีต อนาคต ปัจจุบัน ทั้งที่ยังมาบ่ถึง พระองค์นั่นบ่มีเลย เพราะว่าพระองค์ฮู้เบิดทุกอย่าง ข้าแต่พระองค์ผู้เจริญ พระองค์จงได้โปรดกรุณาทำนายผลแห่งสุบินของหม่อมฉันเหล่านี้เถิด พระเจ้าข้า เพิ่นว่า ไปให้พระองค์ทำนาย พระองค์ก็เลยได้ตรัสว่า ขอถวายพระพร ขอถวายพระพร เป็นเช่นนั้นทีเดียว มหาบพิตร ในโลกนี้ทั้งเทวโลก เว้นตถาคตแล้ว เว้นตถาคตเสียแล้วนี่ พระองค์กล่าวว่า ผู้อื่นสิได้ชื่อว่าสามารถฮู้เหตุหรือฮู้ผลของสุบินเหล่านี้บ่มีเลย นอกจากพระองค์เนี่ย บ่มีผู้ใดเลยสิฮู้ ตถาคต บาดนี้เพิ่นก็เลยว่า ตถาคตจักทำนาย จักทำนายให้มหาบพิตร ก็แต่ว่ามหาบพิตรจงสดับ บอกสุบินตามที่พระองค์ทรงเห็นนั่นเถิด พระราชาก็เลยตรัสกราบทูล ถูกต้องว่าดีแล้ว ข้าพระองค์จะกราบทูลสุบินตามทำนองที่ทรงเห็นอย่างถี่ถ้วน โดยทรงวางหัวข้อไว้ดังนี้ หนึ่ง โคอสุภราช โคอสุภราชทั้งหลาย ต้นไทร ต้นไม้ทั้งหลาย แม่โคทั้งหลาย โคทั้งหลาย ม้า ถาดทอง สุนัขจิ้งจอก หม้อน้ำ สระโบกขรณี ข้าวบ่สุก แก่นจันทน์ น้ำเต้าจม ศิลาลอย เขียด เขียดหยอกงู เขียดหยอกงู เขียดขยอกงู คือเขียดกินงูนะ ข ยอกหมายถึงกลืนงูทั้งโต หงส์ทองล้อมกา เสือกลัวแพะ อันนี้คือในหัวข้อที่เพิ่นกล่าวไว้ พระบรมศาสดาคันทรงพระธรรมเทศนานี้แล้ว ก็จึงตรัสให้พระเจ้าปเสนทิโกศลเลิกบูชายัญ บาดนี้ ด้วยพุทธดำรัสว่า เพราะพระสุบินนิมิตเป็นปัจจัย ภัยยังบ่มี ภัยบ่มีแก่มหาบพิตรดอก มหาบพิตรจงสั่งให้เลิกการบูชายัญเสียเถิด พระราชาทรงพระราชทานชีวิตแก่มหาชน พระราชทานชีวิตแก่สัตว์เหล่านั้นเถิด เพิ่นว่า เพราะว่าเมื่อได้ฟังแล้วพระองค์ก็เลยให้แก้ไข อันนี้ก็เมื่อเพิ่นสั่งบ่ให้ทำลายสัตว์เหล่านั้น พระองค์ก็เลยจะได้แก้ไข ก็คือทรงทำนายว่าความฝันแต่ละข้อเป็นจั่งใดแน่ ต่อจากนั้นพระเจ้าปเสนทิโกศล หลังจากที่สั่งเลิกการบูชายัญ ซึ่งเป็นที่บ่พอใจของปุโรหิตทั้งหลายทั้งปวงยิ่งนัก เพราะว่าแทนที่สิได้เงินได้ทอง บ่ได้เงินได้ทองซ้ำ บาดนี้พระราชาทรงปล่อย ก็เลยต้องปล่อยไป คนก็สิคิดว่าได้เงินแนวใด เอาสัตว์มาผูกสิได้เงินแนวใด แน่นอนนะ เพราะว่าเอาสัตว์มานี่ บางเทื่อบางทีก็อาจจะไปซื้อบ้าง ซื้อบ้าง ขอบ้าง ใช้บังคับขู่เข็ญบ้าง ซื้ออาจจะซื้อถูกๆ ธรรมเนียมประมาณนั้นล่ะ ซื้อราคาถูกๆ ราคาแต่ก่อนอาจจะราคาแพง หลายกหาปณะ ก็สิใช้คำบังคับว่า ต้องถวายพระราชา เพื่อบ่ให้พระราชานี่สิ้นพระชนม์ พวกท่านก็ต้องถวายมา แต่ก็สิมากราบทูลว่าซื้อมาแพงๆ ทำนองนั้น เพราะว่าผู้มักฉ้อราษฎร์บังหลวงสิเป็นแนวนั้น ทีนี้เมื่อปุโรหิตเพิ่นบ่ได้ตามนั้นแล้ว ก็สิผูกใจเจ็บแหน่อยู่เด้บาดนี้ แต่ว่าก็บ่ว่าดอก ธรรมดาคนเฮามีกิเลสก็สิเป็นแนวนั้นล่ะ เพราะว่าเพิ่นได้ยินพระสุบินนิมิต เพิ่นก็พากันสะบัดไม้สะบัดมือ ก็คิดว่าบาดเฮาสิฟันกำไรเต็มๆ ฟันเงินเต็มๆ ก็นี่ล่ะ ก็สิเป็นแนวนี้ล่ะ เอาเงินจากท้องพระคลังไปจ่าย ทีนี้เมื่อพระเจ้าปเสนสั่งแล้ว ก็มากราบทูลพระสุบินถวายแก่พระองค์ว่า ข้าแต่พระองค์ผู้เจริญ หม่อมฉันเห็นสุบินข้อที่หนึ่ง อย่างนี้ก่อนว่า โคผู้ สีเหมือนดอกอัญชัน ดอกสีม่วงๆ ม่วงแก่ ม่วงเข้ม ดอกอัญชัน สี่โต บาดนี้ มีงัวโคผู้ โคอุสุภราช โคผู้นี่สี่โต ต่างคิดว่าจะชนกัน เพราะว่ามันแล่นเข้ามาสู่ท้องพระลาน จากทิศทั้งสี่ เมื่อมหาชนประชุมกันก็คิดว่าพวกเฮาจักดูโคชนกัน คนทั้งหลายเห็น บาดเห็นงัวมันแล่นมาทั้งสี่ทางสี่โตนี่ แล่นเข้ามาแล้ว คนทั้งหลายก็สิไปเบิ่งว่า โอ้ย บาดนี้เฮาสิไปเบิ่งงัวชนกัน บาด ต่างแสดงท่าทางจะชนกัน คืองัวแล่นเข้ามากระฟึดกระฟาดสิมาชนกัน บันลือเสียงก็คือฮ้องคำรามเข้ามา แล้วพัดบ่ชนกันบาดนี้ เมื่อแล่นเข้ามาใกล้ตรงกลางแล้วก็ถอยออกห่างไป ถอยห่างออกจากกัน บ่ชนกัน หม่อมฉันเห็นสุบินนี่เป็นปฐม เพิ่นว่าอีหยังสิเป็นผลของสุบินนี่ พระเจ้าข้า เพิ่นก็เลยถาม ทูลถามต่อไปว่าแม่นหยังต่อไปสิมีหยังเกิดขึ้น เกี่ยวกับสุบินนี่ พระองค์ก็เลยตรัสว่ามหาบพิตร ผลของสุบินข้อนี้ จักบ่มีในรัชกาลของมหาบพิตร คือสมัยนั้นเพิ่นว่าบ่มีดอก ในชั่วรัชกาลของพระมหาบพิตรนี่บ่มี แต่ในชั่วศาสนาของตถาคต ก็ในอนาคตเมื่อโลกมนุษย์ไปถึงจุดเสื่อม ในรัชกาลของพระราชาผู้กำพร้า ผู้ไม่ได้ครองราชย์โดยธรรม อันนี้คือเพิ่นว่าพระราชาผู้กำพร้า แล้วก็บ่ครองราชย์โดยธรรม น่าคิดเด้ตัวนี้ คือพระราชาเนี่ยเพิ่นว่ากำพร้า แล้วก็ครองราชย์ ผู้บ่ได้ครองราชย์โดยธรรม ก็คือ คือผู้ที่สอดสน ในสมัยนั้น เพิ่นก็ว่า ในการของหมู่มนุษย์ ผู้บ่ได้ตั้งอยู่ในธรรม เมื่อกุศลกรรมลดน้อยถอยลง อกุศลกรรมหนาแน่นขึ้น ในการที่โลกเสื่อม ฝน บาดนี้ ฝนสิแห้ง คือการโลกมันเสื่อมไป เพราะว่าอกุศลธรรมมันหลายขึ้น โลกมันเสื่อม ฝนมันสิแห้ง เมื่อฝนแห้งแล้วนี่ ตีนเมฆจะขาด ตีนก้อนเมฆจะขาด ข้าวกล้าจะแห้ง ทุพพิกภัยจะเกิด ข้าวกล้าแห้ง มันบ่มีฝนนะ บ่มีฝน ฝนบ่ตก ข้าวกล้ามันก็แห้ง ทุพพิกภัยเกิด ทุพพิกภัยก็คือภัยเกิดจากข้าวยากหมากแพงตัวนี้ เมฆทั้งหลายตั้งขึ้นจากทิศทั้งสี่ เหมือนจะย้อยเม็ด คือก้อนเมฆตั้งขึ้น คือกันกับว่ามันฝนสิตกจากทิศทั้งสี่ แต่ว่ามันคือเม็ดสิย้อย คือฝนสิย้อยลงมานี่ พอพวกผู้หญิงรีบเก็บข้าวเปลือก บาดนี้ รีบเก็บข้าวเปลือก รีบเก็บเสื้อผ้าที่ตากที่หยังไว้ ที่พึ่งแดดพึ่งหยังไว้ เอาเข้าในฮ่มแล้ว เพราะว่าย้านมันเปียก คนหลบเข้าในที่ชุมนุมแล้ว ย้านเปียกย้านหยังแล้วนี่ พวกผู้ชายก็ถือจอบถือตะกร้า พากันออกไปเพื่อจะก่อคันกั้นน้ำ ถือจอบถือเสียมเพื่อจะไปป้านคัน ไปอัดทางอัดหยัง ฝนก็ตั้งเค้าสิตก ฮ้างหึ่มๆ บาดนี้ ฟ้าก็แลบแปบปาบแปบปาบ จากนั้นเมื่อบุคคลเตรียมแล้ว บุคคลเอาของที่บ่ให้เปียกเข้าในฮ่มแล้ว พวกผู้ชายก็ออกไปเพื่อจะไปปั้นคันปั้นน้ำ อัดทางอัดหยังแล้วนี่ ฝนกลับบ่ตกบาดนี้ ฝนกลับบ่ตก ลอยหายไป เพิ่นว่า เมฆทั้งหลายที่ตั้งเค้าขึ้นมาทั้งทิศทั้งสี่นี่สิลอยหายไป เหมือนโคตั้งท่าจะชนกัน แล้วบ่ได้ชนกัน นี่คือมันเหตุที่เกิดขึ้นในภายภาคหน้า เพิ่นว่า อันนี้เพิ่นกล่าวไว้เป็นแนวนั้น คือพระองค์เพิ่นตรัสว่า สมัยก่อนมันบ่เป็น แต่สมัยมาเป็นหลังๆ มาพี้ คือบั้นปลายของพระศาสนา น่าคิดเด้ บาดนี้ ฝนหึ่มหำหึ่มหำมาแล้ว เตรียมนั่นเตรียมนี่ ผู้ที่เอาข้าวโพดลงสิแช่ก็เอาฟ้าวเอาลงไปแช่น้ำ ว่าสิได้ตกกล้า สัดใส่ฝนบ่มา ยิ่งทุกมื้อนี่แฮ่ง กรมอุตุนิยมวิทยา ประกาศว่าฝนสิตกจั่งซั้น ฝนสิตกจั่งซี้ จังหวัดนั้น เว้าจะน่ากลัวน่าตื่น มันก็บ่มีคือสมัยก่อนๆ สมัยก่อนก็ มันมีเมฆมา ฝนก็มาโลด แต่คุมื้อถ้าพายุบ่มี พายุบ่เข้า ฝนก็บ่มี มันเป็นแนวนั้นเด้ บางเทื่อบางทีก็หึ่มๆ มาแล้ว ทางทิศตะวันออก ทางทิศตะวันตก ทางทิศเหนือ ทิศใต้ หึ่มๆ เข้ามา แทนที่ว่าสิตก มาหายไปจ่อย ป๊อกป๊อกแป๊ก บ่มีหยัง เสียเวลาเก็บสิ่งเก็บของ อันนี้เพิ่นว่าพระสุบินนิมิตของพระเจ้าปเสน พระองค์ก็ได้แก้ไว้ เป็นผลของสุบินนั่น แต่บ่มีอันตรายอิหยัง เพิ่นว่า นี่คือเพิ่นกล่าวไว้ว่าสมัยนั้นพระองค์ว่า นี่คือเป็นผลของการแก้ไข แก้สุบินของพระองค์ เพราะว่าบ่มีอันตรายหยังดอกกับพระองค์นี่ บ่มีอันตรายแก่มหาบพิตร เพราะเรื่องนี้เป็นปัจจัย มหาบพิตรเห็นสุบินนี้ ก็จะปรากฏในอนาคต เพิ่นบอกกับพระเจ้าปเสนว่ามันสิปรากฏในอนาคตพุ้นล่ะ ในรัชกาลของพระองค์นี่บ่เกิดแน่นอน จากพุ้นมาพี้ก็ 2,500 กว่าปีแล้ว 2,569 ปีแล้ว แต่คุมื้อนี้เห็นประจำ ประเภทฝนหึ่มเถิมมา แต่ก็บ่ตก ฟ้าฮ้องเปี้ยะ แตกไปหมด บาดนี้ ฮ้องต่ำๆๆ ลมมา ฟ้าฮ้อง ฝนหยุด นี่ก็เลยเป็นเรื่องว่าคำทำนายของพุทธองค์ ที่ทำนายความฝันของพระเจ้าปเสน ในข้อที่ 1 อันนี้เป็นข้อคิด เป็นน่าคิดเด้ ประการหนึ่งเพิ่นสิกล่าวว่า เพิ่นสิกล่าวไว้ว่า ในราชการแต่ละราชการ มันสิมีสำคัญอันหนึ่ง คือว่าในส่วนศาสนาของตถาคตในอนาคต เมื่อโลกเนี่ยหมุนไปถึงจุดเสื่อม เมื่อโลกหมุนไปถึงจุดเสื่อม จุดเสื่อมของโลก อิหยังแน่เป็นจุดเสื่อมของโลก ก็คือ ในรัชกาลของพระราชาผู้กำพร้า ผู้กำพร้าก็ยังส่ำหนึ่งบาดนี้ ผู้บ่ได้ปกครองโดยธรรม บ่ได้ปกครองโดยธรรม คำว่าปกครองนี่ก็บ่แม่นแต่พระองค์ปกครองเด้บาด บ่แม่นแต่พระราชาเด้ปกครอง ผู้ที่เป็นราชการ บ่ปกครอง บ่รักษาโดยธรรม ก็เป็นคือกันเด้ บ่แม่นว่าแต่พระราชาเด้ เพราะเป็นหยังติ ข้าราชการ อันนี้คือเป็นผู้ทำงานต่างแผนกประกันของเพิ่น ถ้าว่าผู้ที่เป็นข้าราชการ บ่มีศีล บ่มีธรรม ฉ้อราษฎร์บังหลวง โกงกิน ก็เป็นคือกันบาดนี้ ขูดรีดประชาชน โกงกินประชาชน ขูดรีด ฉ้อโกงทางหลวง ฉ้อราษฎร์บังหลวง เพิ่นว่า นี่แหละคือผู้บ่ทำโดยธรรม ผู้เรียกว่าทำงานราชการบ่มีคุณธรรม ถ้าเป็นหมู่มนุษย์เหล่านั้น บ่ตั้งอยู่ในคุณธรรมแล้ว คือเป็นพวกราชการ พวกราชการทั้งหลายทั้งปวงนี่ บ่อยู่ในศีลในธรรมแล้ว กุศลธรรมก็สิลดน้อยลง กุศลนี่คือเป็นเรื่องที่ดี เป็นเรื่องที่ดี เป็นบุญ เป็นบุญ เป็นกุศลนี่สิลดน้อยลง เมื่อบุญลดน้อย บาดนี้ ประเทศชาติบ่มีบุญ บ่มีกุศล เทวดาบ่มีกำลัง อกุศลธรรมก็สิมากขึ้น หลายขึ้น การฉ้อราษฎร์บังหลวงแฮ่งหลายขึ้น เมื่อหลายขึ้นแล้ว การที่โลกเสื่อม คือเวลาที่โลกเสื่อมย่อมมาถึง โลกมันเสื่อมบาดนี้ คือทางในก่อนมันฮ้อน โลกเสื่อมมันก็สิเกิดขึ้น การว่าเสื่อมมันก็เสื่อมหลายแนว อย่างเช่นว่า ธรรมชาติมันเสื่อม คู่มื้อธรรมชาติมันเสื่อม ต้นไม้ก็เสื่อม ป่าก็เสื่อมโทรม ป่าเสื่อมโทรม คนก็ตัดป่า บาดนี้คนก็ไปตัดไปถางป่า ไปรุกป่า รุกป่าแล้ว ก็ไปเฮ็ดป่า เปลี่ยนป่าเป็นแนวใหม่ บางคนมันก็ดีตั๊ว เขาถางป่าออก เขาก็ปลูกยางแทน ปลูกนั่นปลูกนี่แทน บ่แม่นเด้บาดนี้ พวกยางนี่เป็นพืชเศรษฐกิจ มันทำให้โลกฮ้อน ยูคาลิปตัสทำให้โลกฮ้อน มันบ่เป็นคือป่าธรรมชาติ ถ้าป่าธรรมชาตินี่โอโซนมันสร้างขึ้นได้ แต่ว่าป่าที่ปลูกมา อย่างเช่นว่ายางพารา มันบ่มีโอโซน มันมีแต่มันบ่หลาย บ่คือต้นไม้ธรรมดา บ่มีคือต้นไม้ธรรมชาติ อันนั้นมันหลาย ป่ามันมีหลาย แต่ว่าถ้าคนถางไปเรื่อยๆ ถางไปเรื่อย มันก็เบิดบาดนี้ เมื่อป่าเบิดแล้ว อากาศมันก็แห้งเข้า มันบ่มีละออง ละอองฝนบ่มี ฝนก็แห้งบาดนี้ ฝนก็บ่มี เมื่อฝนบ่มีแล้ว มาจากเมฆเด้บาดนี้ เมฆมันเกิดขึ้นจากธรรมชาติที่มันส่งขึ้นไป ผู้ใดอยู่ใกล้ทางป่าไม้หลายๆ ภูเขาสูง ป่าไม้หลาย ก็สิเห็นว่า เมฆมันเกิดขึ้นจากนำเขา นำป่า เกิดขึ้นนำเขานำป่า มันก็สิค่อยขึ้นเป็นไอขึ้น แล้วก็จับกันเป็นก้อนเมฆไหลไป จับกันหนาแน่นเข้า ควบแน่นเข้า ก็สิจับกันเป็นก้อน เป็นเมฆฝน เมฆฝนก็สิตกลงตามนั้น แต่ถ้าบ่มีป่ามีหยัง ก็สิมีแห้งไปเลย ฝนก็สิบ่มา มาก็พู้นแหละ พายุเข้ามาคักๆ พู้นแหละจั่งมา มาแล้วก็บางเทื่อรุนแรง รุนแรงแล้ว รุนแรงจักส่ำใดล่ะ จนว่ามันเทิงลมแฮง เทิงมัน อากาศมันฝนสิตก มันเย็นจัดมาแล้ว มันกลายเป็นลูกเห็บบาดนี้ ลูกเห็บธรรมดาส่ำจ่อมก้อยบ่เป็นหยังดอก ถ้าลูกเห็บมันใหญ่ส่ำบักนาว ส่ำลูกปิงปอง เรียบร้อย ส่ำลูกปิงปองฟาดลงมาใส่ก็ทะลุเบิดบาดนี้ ลูกปิงปองแหน่ ลูกฟุตบอล ลูกไอ้เปตอง ซัดลงมาก็บ่เหลือ บ่เหลือแล้วบาดนี้ ถืกคนก็เสร็จ ถืกรถ ถืกบ้าน ถืกหลังคา ที่เป็นกระเบื้องก็พังแตกไปหมด นั่นคือผลที่มันเกิดขึ้น เพิ่นว่าจากนั้น คันถ้าว่าบ่มีฝนแล้วบาดนี้ มันก็ขาดไป เมื่อขาดไปทุพพิกภัย ข้าวกล้าแห้งตาย ทุพพิกภัยก็เกิด มันเป็นเหตุเป็นปัจจัยซึ่งกันและกัน ฝนฟ้า ฟ้าฝนชลธา แต่ว่านี่คือมันเป็นไปได้ เพราะว่ามันสิเกิดตอนบั้นปลายศาสนา คือพุ้นละ บั้นปลายของศาสนาของพระองค์ มันสิเกิดขึ้นมาพุ้นน่ะ ถ้าพวกผู้หญิงก็เก็บข้าวเก็บของที่ตากไว้ เก็บผ้าเก็บแพที่ตากที่ผึ้งแดดไว้ เอาเข้าฮ่ม ย้านมันเปียกมันหยัง ย้านมันเปียกพุ้นน่ะ พวกผู้ชายก็ถือจอบถือเสียม ถือพร้า เพื่อจะไปกั้น เพื่อจะไปปั้นคัน ไปอัดนาอัดถ้าง ฝนตั้งเค้ามาแล้ว คางก็อึมครึมมา ฟ้าแลบแปบปาบมา กลับบ่ตก บาดระเหือดระหายไป นี่ผลแนวนี้มันเกิดขึ้นมา เพิ่นก็จึงกล่าวไว้ว่ามันมาจากคุณธรรม คุณธรรมของผู้ที่เป็นผู้ฝ่ายปกครอง ผู้ที่เป็นราชการต่างๆ ผู้ทำงานต่างแผนกประกัน บ่มีคุณธรรม อันนี้คือเป็นหัวข้อที่กล่าวมื้อนี้ เอา เวลาก็ยังอยู่ 5 นาที บาดนี้ อาตมาภาพก็จะยุติในการนำเสนอ เอาส่ำนี้ซะก่อน บาดนี้ก็ขอฟังคุณยายเด้อ บาดนี้เด้อ มีผู้ใดอยู่บ่น้อ บาดนี้เนาะ แม่มโนราหรือผู้ใดอยู่ก็ขอฟังความคิดเห็นจากคุณโยมนำเด้อ บาดนี้ เป็นจั่งใด ถูกต้องตามเพิ่นกล่าวไว้บ่ คันถูกก็ขอฟังความคิดเห็น มันเป็นไปจั่งใด คือข้อที่ 1 ผ่านไป เอาส่ำนั้น มื้ออื่นสิมาคุยข้อที่ 2 กลางวัน แต่ว่ามันได้ยินเสียงตึงๆ อยู่ทางทิศใต้ มื้อก่อนมันก็ตกอยู่ แต่ว่ามันตกทางอื่น ตกบ่แฮง บ่มีพายุ บางเทื่อบางทีมันมานี่แปลกเด้ มีห้วยกั้นอย่างเดียว มันบ่ข้ามห้วย ผู้ฝั่งทางหนึ่งตกเปียกเบิดน้ำห้อง แต่ฝั่งทางหนึ่งนี่หยดเดียวก็บ่ไป แล่นนำห้วยก็มีกันเด้ ฝนฟ้า ฟ้าฝนชลธามันเป็นไป ปีนี้เพิ่นว่ามันก็สิแล้งอยู่ดอก เพราะว่าเป็นแปดสองหน เป็นแปดสองหนปีนี้ บางคนเพิ่นก็ว่ามันเป็นอยู่ว่าแปดสองหน บอกแม่น แปดสองหนปีนี้ แปดสองหนยามใดก็สิ หนึ่ง พวกน้ำก็สิน้อย ฟ้าฝนชลธาก็สิบ่ดีตามฤดูกาล ผู้ใดที่ทำนาก่อน ที่หว่านไว้ก่อน ก็ต้องทำใจเด้อ ทำใจ เพิ่นว่าน้ำน้อย ผู้ใดสิตั้งใจว่าปีนี้สิหว่าน ปีนี้สิเฮ็ดแนวใดก็ลองเบิ่ง ตั้งใจเบิ่ง สิหว่าน สิดำ สิหยอด สิหยังก็ว่ากันไปเบิ่ง จั่งใดแหน่ แต่ว่านี่คือเป็นเตรียมการ บางคนก็ตกกล้าไว้แล้ว ก็เตรียมว่าสิดำ แต่บางคนก็หว่านไว้แล้ว เบิดแล้ว เป็นซุมฮุ่มขึ้นมาแล้ว คันว่าน้ำน้อยก็เสี่ยง แต่เพิ่นบางคนเพิ่นก็บ่เป็นหยังดอก ข้าวตายยาก มันเหลืองก็ตาม มันบ่ตายดอก ก็มีคือกัน ฮัลโหล มีเสียงบ่เนาะ บ่เนาะ กราบนมัสการค่ะหน่อย เจริญพร อยากฟังโพนเนี่ยค่ะ โอ้ แม่ แม่เพิ่นบ่ครูว่าบุญได้ก็ได้แหละมาอยู่ ว่าสิมาก็บ่ไป ก็บ่มาค่ะหน่อย แม่น ก็คือแต่พ่อแต่แม่ ก็เลย เพิ่นอาศัยพายุตัว เพิ่นว่า อาศัยพายุจังมีฝน ซุมื้อเป็นแนวนั้นเด้ แม่นอยู่ค่ะหน่อย คันบ่มีพายุฝนบ่มี แต่มาไปคลองไหนไปคลองนั่น แม่น เพิ่นไปเป็นคลองเพิ่นนะ เป็นฝนบ่ดีเด้อค่ะปีนี้ เพิ่นว่าจังซั่นล่ะ นาคสามโตบ่เพิ่นว่า นาคสามโต นาคเล่นน้ำสามโต นาคเล่นน้ำสามโตเพิ่นว่า ฝนสิบ่หลาย น้ำสิบ่หลายว่าซั่น โดย เป็นจั่งใดล่ะ นี่ก็สิเป็นจังซั่นล่ะค่ะหน่อย บ่ได้ตกกล้าดอกค่ะหน่อย บ่ได้หว่านดอก ตังโพนก็ได้ อ๋อ บางคนเพิ่นก็หว่านอยู่ บางคนเพิ่นก็เฮ็ดกล้าไว้ หว่านกล้าไว้ บางคนก็บ่ทันมีน้ำ บ่ได้เฮ็ดหยัง หาเขาเลี้ยงบ้าน อ๋อ โอ้ เลี้ยงบ้าน จนหกเนาะ เขาเจ้าเลี้ยงเนาะ โดย กราบนมัสการ ตามประเพณีค่ะหน่อย เจริญพร เจริญพร ก็เป็นอันว่า การบรรยาย การนำหัวข้อมาเสนอมื้อนี้ อาตมาภาพก็จะขอยุติในการนำเสนอที่เพียงเท่านี้ ในท้ายที่สุดนี้ก็ขออำนวยพรให้แก่ญาติโยมผู้ที่เป็นแฟนรายการ จงมีความสุขความเจริญ ปรารถนาสิ่งหนึ่งสิ่งใดที่เป็นไปโดยชอบ ประกอบด้วยศีลด้วยธรรม ก็ขอสิ่งนั้นปรารถนานั้นจงสำเร็จทุกสิ่งทุกประการด้วยกันทุกท่านทุกคนเทอญ ขอเจริญพร